มื้อนี้นา 5 ไร่ จุลินทรีย์อัญชัน ฟ้าแดงหมดเลยพี่น้องเอ้ย ปกติก็ใส่อันนี้เนาะ 100 ซีซี ต่อเป้ 20 ลิตรนะครับ บาดนี้ผมใส่ฝาเคิ่งเลยล่ะครับ ใส่ฝาเคิ่งเลย จุลินทรีย์อัญชันนะครับ ย่อยสลายตอซังเมล็ดวัชพืช ข้าวตกข้าวหล่นครับ จุลินทรีย์ย่อยตอซัง ย่อยข้าวตกข้าวหล่นเมล็ดวัชพืชนะฮะ หม่องใดหญ้าหลายๆ ผมก็แดกมันลงคักๆ ก่อนต่อไป อัตราส่วนก็ 100 ซีซี ผมบ่ 100 ซีซีแล้วครับ 150 ซีซี ต่อเป้ 20 ลิตร ส่วนเฮาสิได้ประโยชน์นำเขาหลายอย่างอยู่นะครับ บ่เฉพาะแต่จุลินทรีย์สกัดและเอนไซม์นะฮะ ส่วนประกอบเฮายังได้อะมิโนรวม 16 ชนิดครับ แล้วก็เป็นประโยชน์ต่อข้าวต่อพืชที่เฮาจะต้องปลูกนะ ตัวสำคัญมันไคโตซานนี่ติ ฮิวมิกนี่ติ แล้วก็กรดซิตริก โอ้โห คุ้มเลย 450 บาทครับ นี่ สั่งได้เลยครับ เก็บเงินปลายทางเนาะ มื้อนี้เกลี้ยงตับ พูน โกนโจกโลก น้ำดำปิด ข้อยได้จักเป้มื้อนี้ นา 5 ไร่ แปดเป้ โอ้ คักขนาดครับ เฮ็ดไปซะละครับ เจ้าของสั่งผลิตเอง เฮ็ดเอง ขายเอง จำหน่ายเอง ขอบคุณทุกท่านครับ